물이 상당히 많이 피었네, 그지? 아, 군소. 오늘의 주제가 군소 아니야. 귀엽게 생겼어. 오늘의 우와, 물메기다. 안녕하세요. 자, 이제 군소를 잡으러. 아니, 군소 잡으려고요. 아하, 좀 이따, 그죠? 아, 그렇지, 그렇지. 갑오징 것도 잡았고. 군소. 여기 또 있다. 오, 군소. 몇 마리 잡을지. 자, 요 사이에. 자, 너무 작은 것들은, 달팽이. 야, 작은 것들은 놔주고. 자, 손질. 군소 손질. 자, 먼저. 오, 귀여워. 얘들. 때려 부어. 와, 많이 잡았다. 보라색. 예. 보라색 물. 보라색. 몰랑몰랑 하고 있겠네. 또 더미도 있고. 자, 손질할 때는 얘를 배 쪽을 따서 이렇게 하면 내장이
와, 손질한 걸 보내줄 뻔했네. 등껍질이 어디 있던데, 이게. 아이, 네 개. 자, 이렇게. 와. 처음에 비해서 한 5배 이하로 줄어들네. 조금 일단 제일 큰 놈이 어떻게 바뀌는지 한번 봐야지. 힘으로 많은 것 같은데. 자. 칼로 썰어. 와.
음. 음. 한음. 올라와. 맛있어.